後來踅老街來到宜蘭的頭城老街，有開蘭第一街的稱號。這擺是無以前遐爾仔鬧熱咯，也毋過這擺的頭城老街都親像一个地球村，有來自世界各國的暢遊客，嘛有真濟外地人來到遮定根生炭。 Flowers bore fruit so they could call the bees. 佇媽祖廟前唱歌，唱的是伊家己的英文創作曲，看起來有衝突，毋過伊想欲表達的是對宜蘭佮大自然的愛。你每次吐一口氣，15回吸一口氣，我們都是一起的，所以我寫了這首歌。意大利來吳子龍佇台灣已經蹛11年啊，宜蘭頭城萬壩步調會真佮意。我來頭城之後，我整個寫歌的方向、感覺全部都變了。頭城是漢民族到南陽平原開墾的頭一个基地，這條頭城老街嘛變成開蘭第一街。隨著歲月洗盡鉛華，蛻變成為安靜的小鎮。毋過有真濟外國朋友來遮蹛。啊，這是台灣，台灣的時候就是台北，然後就這樣子，我不知道。講著對台灣頭一个印象，明年花歹勢歹勢，伊到宜蘭的時就愛著這个所在。2014年，為阿根廷來遮讀冊，頭城豐富的自然生態，予伊真濟畫圖的靈感。我不是台灣人，我沒辦法說哦，是我的家，我要尊重台灣人。可是我真的覺得我這裡很舒服。 另外一半兵馬燈特殊音樂風格佇台灣嘛真出名，伊作品嘛捌得著金曲獎入圍的肯定。我需要一個地方回去外面有外面的感覺，有自然的感覺，有一個比較亮的地方。蹛佇頭城的外國朋友攏有一个共同點，𪜶攏佮意遮開闊山海之美，佇這个平靜的小鎮揣著歸屬感。